안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 제가 오늘 사주 한 명 가져왔는데 사주 한번 봐주세요. 남자고요. 81년생이에요. 뭐가 궁금해서? 이성훈이요. 이성은 꼴값을 좀 덜 떨어야 되지 않을라? 아, 그래요? 그런 사람이에요? 아, 그럼 아니, 이성훈이 좀 그러니까 여자는 널려 있는데 네. 자기 여자를 자기 여자를 자기 배우자의 자리를 안 치고 싶은 거잖아, 그지? 마음은 그런 거 같은데, 네. 근데 그 마음을 그렇게 가졌다면 네. 그냥 이렇게 적당한 선에서 내가 마음이 가니까 만나는 것이고, 네네네. 또 어느 정도 이제 맞으면 하면 되는데 딱 남자를 딱 놓고 이렇게 보잖아, 그지? 네네네. 이 사람을 놓고 보잖아. 네. 한마디로 진짜 싸가지 꼴값이야. 싸가지 꼴값이야. 잘나서 그런 건가요? 자기가 그렇게 뭐든지 잘났다고 잘났으니까 꼴값 떠는 거고, 아, 잘났으니까 싸가지 없는 행동을 하는 건데. 진짜요? 예, 근데 아무리 그래도 뭐 잘난 사람이라고 해서 네. 사람은 사람이잖아, 그치? 그쵸. 그러니까 다 서로 간에 인격이 있고, 네. 상대방도 인격이 있고, 다 뭐든지 네. 다 자기 소중한 사람들이잖아, 그치? 네네네네. 그러니까 맞아. 하는 건데 너무 주위에 널려 있는 게 많으니까 귀한 거를 모르는 거야. 이 사람 결혼은 할 수 있을까요? 결혼은 안 했는데? 결혼을 못한 게 아니라 아, 고르다가 못한 거지. 너무 따지다가? 그렇게 내가 그러잖아. 꼴값 좀 그만 떨어라. 진짜. 주위에 여자가 없고 여자가 없다. 만약에 예를 들어서 네네네. 여자가 없다. 자기는 여자를 만나는 게 힘들다. 네. 하면 그 순간에 누군가가 자기 곁에 또 다가오잖아, 그치? 네네네. 그럼 이 사람인가 하고 덥석 문단 말이지, 그치? 네네네. 우리가, 그치? 근데 많으면 더 골라. 많으면 더 고르게 돼 있어. 오히려 없어야 빨리 했었어요. 없어야 귀하고 내한테 와주는 게 감사하고 고마운 것이지, 실질적으로 널려 있으면 있잖아. 소중한 것도 모르고 귀한 것도 몰라. 그렇구나. 그냥 좀 만나다가 있잖아. 여자가 빽빽거리면 아우 싸가지 없어 이렇게 하고 휘딱 버려버리고. 그렇구나. 또 이래 만나다가 여자가 좀 이렇게 뭐 좀 행동이 자기 눈에 좀 거슬리잖아, 그지? 네. 뭐 이건 뭐야? 이거 하고 또 갖다 버려보고. 또 여자를 만났는데 너무 순한 거는 좋은데 어떻게 보면 또 맹한 것들이 또 싫고. 진짜. 이게 고르는 게 많다 이거야. 고르는 게. 이거는 여자를 고르는 게 아니라 이 남자가 문제인 거야. 진짜. 여자를 100명을 만나면 뭐 하냐고. 100명을 만나는데 100명 다 입을 대. 입을 댄다는 건 뭐냐면 그 사람은 이렇고 이 사람은 이렇고 저건 저렇고 이게 많다 이거. 따지는 게 많구나. 그러면 이 사람은 못하는 거지. 그럼 연애밖에 못하는 거야. 짧게 연애하는 거지. 이 여자 좀 만났다가 네. 헤어져 보고, 이 여자 좀 만났다가 헤어져 보고, 이 여자 좀 만났다가 헤어져 버리고. 그러다가 나중에 늙어버리면, 늙어갖고, 아유, 별 여자 없더라 하는데 또 지나간 것도 되찾으려 있겠네 힘들고. 그런 거지, 그치? 제가 여자 사진을 한 명 가져왔어요. 이분과 과연 잘 안 돼. 아니, 그래도 사진 한 번만. 안 돼. 안 봐도 안 돼. 아니, 그래도 이분들. 안 돼. 안 돼요? 그래요? 이 안 되는 게 방금 말씀해 주신 따지는 것 때문에 안 되는 거예요? 안 돼. 근데 이분 되게 잘난 사람이거든요. 잘나도. 이분 심지어 의사예요. 잘났지. 잘났는데 힘들다고. 본인이 더 잘났어요? 아니, 얘가 문제인 거지. 그러니까 그 남자분이 본인이 잘났다고 생각해서 안 되는 거예요. 코드가 안 맞는 거지. 코드가 안 맞는다. 코드가 안 맞는 거지. 대화에도 좀 안 맞고. 내가 볼 때는 한 번, 두 번, 뭐 이렇게 만나고 전화 이렇게 몇 번 하다가 끊겨지는 걸로 보이는데.
아, 진짜. 그러니까 자기가 마음에 들어서 다가가며 상대방이 싫고, 근데 내가 싫은데 상대방들은 너무 접근적으로 다가오고, 이렇게 되는 거지. 이게 안 맞아 떨어지는 거지, 그치? 반전이네, 진짜. 따지는 게 그렇게 많구나. 많아. 이 사람 까딱스럽다니까. 연애는, 여자 없다는 거 말하면 안 돼. 여자는 많이 만났어. 그게 내가잖아. 100명을 만나면 뭐하냐, 이거야. 네네. 100명을 만나니까 힘든 거야. 아, 그렇구나. 100명을 만나는데, 이런 사람들은 마음이 가야 된다는 거지. 마음이 안 가면 싫은 거야. 그러면 뭔가 결혼 운이나 뭐 이런 거가 언제쯤 들어올까요? 간을 덮어 쓰는 거는 47에 들어와 있어. 47. 47이요? 간을 덮어. 그 전에도 있었어. 있었는데 다 지나갔다. 아, 그거 지나갔잖아. 지나간 인연이다, 그거는. 거기는 지나가는 인연이 네. 되는 곳이고, 47에는 47에 간은 있어. 여색도 좋아해, 이 사람이. 여색도 좋아하고, 네. 여자는 끊임없이 이 여자든 저 여자든 끊임없이 만났던 사람이야. 아, 그렇구나. 알겠습니다. 누군지 알려드릴게요. 이분 개그맨이에요. 허경환 씨. 이렇게 생겼어요. 누군지 아시죠? 잘생겼어요, 사실 허경환 씨. 잘생겼네. 네. 근데 최근에 미우새에서 소개팅을 했어요. 이 여자, 아까 그 여자분이랑. 그래서 사람들이 막 다 잘해봐라 했는데 잘 될 수는 없나 보네요. 한 번, 두 번의 만남은 있기는 하는데, 네. 근데 인연에는, 깊은 인연은 가기는 힘이 든다. 근데 선생님, 이분이 그래도 나이가 이제는 있잖아요. 그래도 아직도 많이 따져요. 따지지. 따지는 사람은 있잖아. 60모도 따지고 70모도 따지고. 그 버릇 개 못 춘다니까. 한 번 개새끼는 끝까지 개새끼. 네. 한 번 착한 사람은 끝까지 착한 사람. 한 번 따지는 사람은 끝까지 그럼. 따진다. 아, 진짜. 꼴값이 지는 개뿌리도 잘난 것도 없으면서 콧대만 뒤딱 높아가고 그지랄 하는 것들도 많고. 다른 일적인 면이나 이런 건 어때요, 앞으로? 일은 괜찮아. 일은 괜찮아요. 사업도 하고 이분 많이 하거든요. 괜찮아. 그런 의미는 뭐 다르는 것도 없어. 하나 문제가 여자거든요, 이 사람은. 여자가 내가 생각해 너무 많아서 문제라고. 여자가 없으면은 사람이 혼자 어떻게 살아. 외로우니까 누군가가 한 사람이 있었으면 좋겠지. 네. 안 그래? 맞아요. 남녀 관계가 있잖아. 네. 최고 마음이 가고 서로가 의지가 되는 거야. 아. 있을 때는 소중한 걸 모르지만 네네. 가고 난 자리는, 그 텅 빈 자리는 어마어마하거든. 맞아요. 그렇잖아, 그치? 어. 뭐든지 사람은 있을 때 소중함을 몰라. 아. 있을 때는 더 높은 걸 보게 되고 더 좋은 걸 보는 게 맞아요. 그게 사람이거든. 맞아요. 근데 떠나고 난 뒤에 그 빈자리는 누군가가 채워줘야 되는데 그 채워주는 게 어디 쉬워? 쉽지는 않지, 그치? 그쵸. 나가 이론을 빠사하잖아. 얼마나 모르는 게 없다, 진짜. 아, 그 유명한 이론으로 진짜. 조심해야 될 점 있을까요? 조심해야 될 점. 그냥 자기 인생이니까 살면 되지, 뭐. 그래도 이분이 만약에 손님으로 왔다 치고 조언을 해주고 싶고 조언해주면 그러지. 딱 만약에 내 앞에 왔다. 뭐 똑같이 얘기해, 나는. 꼴값 좀 그만 떨어라. 얘기해. 이런 것도 눌러줄 수가 있어요, 선생님? 뭐 성격인데 그거 어떻게 그걸 울려. 변화를 줄 수는 없어요. 그건. 변화, 겁나 욕해야지, 뭐. 겁나 욕해야지, 뭐. 싸르게 욕하고, 콧대 낮추고, 쌍코피 터지게 하고. 근데 하나 사람은 자기만의 스타일이 있어. 이거는 백날 얘기해봐야 안 되더라고. 자기의 코드가 있다니까. 자기가 원하는 여자가 있어. 네네네. 그 원하는 여자를 만나야 되지. 쉽게 말하자 여자들이 백마탄 남자를 원하잖아. 그치? 그쵸. 그게 남자도 그런 거야. 신데렐라 같은 여자를 원하는 것처럼. 네. 그게 내가 막 다 지켜줘야 되고, 내가 막 이 여자를 보호해줘야 되고, 뭔가 남자는 약간의 왕자의 그 기운을 가지고 있다는 거지.
여자는 공주의 기운을 갖고 있고 네. 남자는 약간의 왕자의 기운을 갖고 있는 거야. 아. 그렇게 남자는 죽어도 남자라는 게 있잖아, 그치? 네네네. 그렇게 여자를 보호해줘야 되고 뭔가 지켜줘야 되고 뭔가 해야 되는데 네. 그 이런 사람은 그런 거를 찾으려고 하는 거지. 내 여자를 찾는 거야. 아, 쉽게 말하자면. 네네. 근데 내 마음에 확 들어오지를 못하는 거지. 심장이 뛰는 여자를 찾기가 힘든 거지. 심장이. 그렇다고 이 사람이 뭐 부족한 게 있으면 뭐 좀 월등한 여자를 만나다가 뭐 이렇게 한다 하지만 그게 아니잖아. 잘나도 문제네. 되게 자기가 심장이 뛰어서 이 여자를 내 여자로 맞이해야 되겠다. 내가 막 이 여자를 보호해줘야 되겠다. 지켜줘야 되겠다. 네. 이런 마음이 들어야 되는데 내가 봤을 때는 심장이 뛰는 여자를 못 만나는 것 같아. 알겠습니다. 뭐 좋은 여자 만났으면 좋겠네. 심장 잘못 뛰다가는 고만 심장병으로 뒤져고만. 저 마지막 조언이네요. 알겠습니다. 감사합니다.